ورجل وسع الله عليه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލަވަންތަވެރިކަމުން އޭނަ މުދާތައް ވަރަށް ގިނައިން ދެއްވާފަވާ މީހެއް، މުދާވެރި ތަނަވަސްކަމުގެ އަހުލުވެރިއެއް މީ. وأعطاه من أصناف المال كله، އަދި މުދަލުގެ ހުރިހާ ވައްތަރުތަކަކުން އެމީހަކަށް މުދާ ދެވިގެންވާ މީހެއް. ރިއަލް އެސްޓޭޓާ ދާރިއާ މިހެން ގޮސް މި މުދަލުގެ ވައްތަރެއް ކިޔާނެ ކަމެއް ނެތް އޭނާ އަތުގަ އެއްޗެއް އޮވޭ. އެހާ ވެސް ތަނަވަސްކަމުގެ އަހުލުވެރިއެއް. فأتي به، އޭނަ ވެސް ޤިޔާމަތްދުވަހު ގެނެވޭނެ. فعرفه نعمه، އޭނައަށް ވެސް އޭނަގެ ނިޢުމަތްތައް ހަނދާން ކޮށްދެވޭނެ. فعرفها، އަދި އޭނަ ވެސް ހަނދާންވާނެ. قال فما عملت فيها، އަދި އޭނައަށް ބުނެވޭނެ މި ނިޢުމަތްތައް ބޭނުން ކުރީ ކޮން ކަމެއްގަ ހެއްޔޭ؟ قال ما تركت من سبيل تحب أن ينفق فيها إلا أنفقت فيها لك. އިބަ އިލާހު އެ މަގެއްގަ ހޭދަ ކުރުމަށް ލޯބި ކުރައްވާ އެއްވެސް މަގެއް އިބަ އިލާހަށް ޓަކާ އެ މަގެއްގަ ހޭދަކޮށްފަ ނޫނިޔާ ތިމަންނަ ދޫކޮށް ނުލަމޭ. އެހިސާބުން މި ބުނެވެނީ، قال كذبت، ތިބާ ތި ހެދީ ދޮގެކޭ. ولكنك فعلت ليقال جواد، އެހެނެއްކަމަކު ތިބާ އެކަން ކުރީ ތިބާޔަކީ جواد، ވަރަށް ދީލަތި މީހެކޭ، ވަރަށް ރަނގަޅު މީހެކޭ، ވަރަށް ހެޔޮފޯރުކޮށްދޭ މީހެކޭ، ވަރަށް ހިއުމެނިޓޭރިއަން މަސައްކަތްތައް ކޮށްދޭ މީހެކޭ، މީހުން ލައްވާ މިކަހަލަ ބަސްތައް ބުނުމަށްޓަކައި، ވަރަށް ޖެނެރަސް މީހެކޭ، ވަރަށް ކައިންޑް މީހެކޭ ބުނުމަށްޓަކައި. فقد قيل، މިހާރު ދުނިޔެމަތީގެ ހުރިހާ ބަސްތަކެއް ބުނެވިއްޖެ. އޭނަ ދުނިޔެމަތިން އެ ބޭނުންވި ބަސްތައް މިހާރު ދުނިޔެމަތީގެ ބުނެވި ނިމިގެން ހިނގައްޖެ. ثم أمر به، އެއަށްފަހު އަނެއްކާވެސް މަލާއިކަތް ބޭކަލުންނަށް އަމުރު ކުރެވޭނެ. فسحب على وجهه حتى ألقي في النار، އޭނަ މޫނުވަތަށް ދަމާ ގެންގޮސް ނަރަކައިގެ ތެރެއަށް އެއްލާލެވޭނެ މިއަންނަނީ. ހަމައެކަނި ނިޔަތް ނުބައިވީމަ އަޖުރެއް ނުލިބި ނިމިގެންދަނީކީ ވެސް ނޫން. އެ ނިޔަތް ނުބައިވެފަ އޮތުމުގެ ސަބަބުން އޭނަޔަކީ ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމައިނުން ނަރަކަޔަށް އެއްލާލެވޭ މީހުންގެ ތެރޭގަ މިވަނީ. ޙަދީޘްގެ ފެއްޓޭ ކޮޅުގަ އައިސްފަ ވާހެން، إن أول الناس يقضى يوم القيامة، ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމައިނުން އެބައެއްގެ ޙުކުމް ކަނޑައެޅި އެބައެއްގެ މައްޗަށް ޙުކުމް ތަންފީޒު ކުރެވިގެން ދާ މީހުން މިބައި މީހުންނަކީ މީ. ޢިލްމުވެރިން ވިދާޅުވޭ، ކާފަރުންނާ، މުލްޙިދުންނާ، ބުދަށް އަޅުކަން ކުރި މީހުންނާ، މި ހުރިހާ ކާފަރުންތައް ތިއްބަ އެބައި މީހުންގެ ކުރިމަތީގައި މުސްލިމުންގެ ތެރެއިން ހެޔޮ ޢަމަލު ކުރި މީހުންގެ ތެރެއިން އެކަމަކު ނިޔަތް ނުބައިކޮށް، ނުބައި ނިޔަތެއް އޮވެގެން ހެޔޮ ޢަމަލު ކުރި މީހުން، އެމީހުންގެ ޙުކުމެއް މި ތަންފީޒު ކުރެވިގެންދަނީ އެންމެ ފުރަތަމައިނުން. ދުނިޔެމަތީގަ މީހުންގެ މަޤުބޫލުކަން ހޯދަން، މީހުންގެ ކުރިމަތީގަ ރަނގަޅު މީހަކަށް، މަޝްހޫރު މީހަކަށް، ހެޔޮލަފާ ޞާލިޙު މީހަކަށް ވާންވެގެން ދެއްކެންވެގެން އެކަން ކުރީތީވެ ޤިޔާމަތްދުވަހު އެންމެހާ މީސްތަކުންގެ ކުރިމަތީގަ އޭނަގެ ޙުކުމް ތަންފީޒު ކުރެވި، އެހެން މީހުން ބަލަބަލާ ތިއްބަ އޭނަ ނަރަކައިގެ ތެރެއަށް މޫނުވަތަށް ދަމާގެން ގޮސް އެއްލާލެވެން މި ޖެހެނީ. އެހެންވީމަ، މީ އެ ނިޔަތް ނުބައިވެއްޖެޔާމުން ކަންވެގެން ދާ ގޮތް. އެހެން ޙަދީޘެއްގަ އިމާމް ތިރްމިޛީ ރަޙިމަހުﷲ ކަޢުބު ބިން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާ ކުރައްވާފަ މި ވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ، من طلب العلم ليماري به السفهاء أو يجاري به العلماء أو يصرف به وجوه الناس إليه أدخله الله النار. މީހަކު މި ޢިލްމު އުނގެންނެނީ ليماري به السفهاء، ސަފީހުންނާ ބޯ ހަމަ ނުޖެހޭ، ދެކޮޅު ނުޖެހޭ މީހުންނާ ޒުވާބު ކުރަން ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، أو يجاري به العلماء، ނުވަތަ ޢިލްމުވެރިންގެ މައްޗަށް ގަދަވެގަނެ، އެބައިމީހުންނަށް ވުރެ ތިމާއަކީ މާ ގަދަބައެއްކަން ދައްކަން ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، أو يصرف به وجوه الناس إليه، ނޫނީ މީސްތަކުންގެ ބޯތައް އޭނާ ދިމާލަށް ލަނބާލުމަށްޓަކާ ކަމަށް، މީހުންގެ އެޓެންޝަން ހޯދާ، ސްޕޮޓްލައިޓް އޭނާ ދިމާލަށް އަޅުވާލަން ކަމަށްޓަކާ ކަމަށް ވެއްޖެޔާމު، މަޖިލިސްތަކުގެ އެންމެ ކުރިން ގެނެވޭ މީހަކީ އޭނާ ވުމަށްޓަކާ، އެކި އެކި ޖަލްސާތަކުގެ ޝަރަފްވެރި މެހެމާނެއްގެ ގޮތުގަ ގެނެވޭ މީހަކީ އޭނާ ވުމަށްޓަކާ، ރެޑް ކާޕެޓް އޭނަތަކާ ދަމާލެވުން ކަމުގަ ވެއްޖެ ކަމަށް ވަންޏާ، އެ ނިޔަތުގަ އެ މަޤްޞަދުގަ އޭނަ ޢިލްމު އުނގެނިއްޖެ ކަމުގަ ވަންޏާމު، أدخله الله النار، ނަރަކައިގެ ތެރެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހެއް ވައްދަވައޭ. އެހެންވީމަ މި ނިޔަތް ނުބައިވެއްޖެ ކަމަށް ވަންޏާމުން ވެދާނެ ގޮތްތަކުގެ ތެރެއިން ބައެއް ގޮތްތައް. އެހެންވެ، އެއްވެސް ޢަމަލެއް ކުރާކަށް ހަމައެކަނި ޢިލްމު އުނގެނުމެއް ނޫން. ކޮންމެ ޢަމަލެއް ކުރި ކަމުގަ ވިޔަސް އެ ޢަމަލެއް ކުރާއިރުގަ ނިޔަތް ނުބައިވެއްޖެ ކަމުގަ ވާ ނަމަ، އެކަމުގެ ސަބަބުން ނަރަކަޔަށް އޭނަ ވަންނަން ޖެހިދާނެކަން، އެކަމުގެ ބިރުވެރިކަން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ހިތުގަވެސް އޮންނަން އެބަޖެހޭ. އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވާ ކަމުގަ، يقول الله تبارك وتعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މި ވަނީ، أنا أغنى الشركاء عن الشرك، ތިމަން އިލާހީ ބައިވެރި ކުރެވޭ އެކި އެކި ފަރާތްތަކުގެ ބައިވެރި ކުރެވުމުން ފުދިވޮޑިގެންވާ އިލާހެއް. من عمل عملا أشرك فيه معي غيري تركته وشركه. މީހަކު ޢަމަލެއް ކުރާއިރުގަ އޭނަ އެ ޢަމަލެއްގަ ތިމަން އިލާހާ އެހެން ފަރާތަކާ ބައިވެރިކޮށްފި ކަމުގަ ވާނަމަ، 99% ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްފަ އޭގެ އެންމެ 1% މީހަކަށްޓަކާ ކަމުގަ ވިޔަސް، ނަމާދެއް ކުރާއިރުގަ އޭނަ އެ ކުރަނީ ﷲ އަށްޓަކާ އޭގެ ބޮޑު ބައި، އޭގެ 99% ﷲ އަށްޓަކާ. އެކަމަކު މީހަކު ވަނީ މީހަކު ބަލަހައްޓާކަން އެނގުނީމަ، ބަލަހައްޓާން ހުރިކަން އެނގުނީމަ އެހާ ހިސާބުން އަދި އިތުރަށް މި ޕާފެކްޓް ކޮށްލަނީ މީހާ ދެއްކުމަށްޓަކާ. އެހެން ގޮއްސަ މި މީހާ ދެއްކުމުގެ ވެސް އެބަ ނިޔަތުގެ ކޮންމެސް މިންވަރެއް. އެހެން ނިޔަތުގެ ކޮންމެސް މިންވަރެއް މީހަކަށް ދެއްކުމަށްޓަކާ އޮތް ކަމުގަ ވެއްޖެޔާސް، އަދި ކިތަންމެ ކުޑަ މިންވަރެއް ކަމުގަ ވިޔަސް، އެ އެއްވެސް ވަރަކަށް އެހެން ފަރާތެއް އެ ޢަމަލުގަ ބައިވެރި ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، تركته وشركه، އެމީހަކާ އެމީހަކު އެ ޝިރުކު ކުރި ފަރާތެއް، މާނައަކީ އެމީހަކު އެ ފަރާތަކަށް ދެއްކުމަށްޓަކާ އެ ޢަމަލު ކުރި ފަރާތަކަށް އެ މުޅި ޢަމަލު އެއްކޮށް ދޫކޮށްލެވޭނެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެން އެހާ ހިސާބުން އެ ޢަމަލަށް އަޖުރު އެކްސްޕެކްޓް ވެސް ކުރާނެ ކަމެއް ނެތޭ އެމީހަކު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ބައްލަވަޑިގަވަނީ އެންމެ ހަމައެކަނި އެކަލާނގެއަށްޓަކާ އެކަނި ކުރެވޭ ޢަމަލުތައް. އެކަލާނގެ އެހެން ފަރާތަކަށް އެ ޢަމަލުގަ ބައިވެރި ކުރެވިއްޖެއްޔާ ވެސް އެ ޢަމަލު ބައްލަވަޑިގެން ނުވާނެކަން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފަވާ އެހެން ޙަދީޘެއް މި އިމާމު އަޙްމަދާ އަދި އިމާމު ތިރްމިޛީ އަދި އިބްނު މާޖާ ރިވާ ކުރައްވާފަވަނީ އަބޫ ސަޢީދު ކިބައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ އައިސްފަ މިވަނީ، إذا جمع الله الأولين والآخرين ليوم لا ريب فيه، ޝައްކެއް ނެތް ޤިޔާމަތް ދުވަހަށްޓަކާ އެންމެ ކުރީގެ މީސްތަކުން ފެއްޓިގެން އެންމެ ފަހުގެ މީސްތަކުންނާ ހަމަޔަށް މި އެންމެން ޖަމާ ކުރެވޭ ހިނދުގަ، نادى مناد، ގޮވާލާ ފަރާތެއް ގޮވާލާނެ، من كان أشرك في عمل عمله لله عز وجل فليطلب ثوابه من عند غير الله عز وجل. އެއްވެސް މީހަކު އެމީހަކު ކުރި ޢަމަލެއްގަ، ﷲ އަށްޓަކާ ކުރަންޖެހޭ ޢަމަލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތެއް ބައިވެރިކޮށްފަ އޮތްކަމުގަ ވާ ނަމަ، فليطلب ثوابه من عند غير الله عز وجل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެމީހަކު ބައިވެރިކުރި ފަރާތެއްގެ ކައިރިއަށް ދާށޭ އެކަމުން ޘަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ، އެކަމުގެ އަޖުރު ހޯދުމަށްޓަކާ، އެކަމުން އޭނަ އެދޭ ބަދަލެއް ހޯދުމަށްޓަކާ، އެމީހަކު އެ ޢަމަލެއްގައި ބައިވެރިކުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެ ބައިވެރިކުރި ފަރާތެއް ކައިރިއަށް އެ ޢަމަލުގެ އަޖުރު ހޯދަން، އެ ޢަމަލުގެ ޘަވާބާ ދަރުމަ ހޯދަން ދާށޭ. فإن الله أغنى الشركاء عن الشرك. އެހެނީ، ބައިވެރި ކުރެވޭ ފަރާތްތަކުގެ ބައިވެރި ކުރެވުމުން ފުދިވޮޑިގެންވާ އިލާހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ.